งานคอนเสิร์ตมื้อวานนี้ อาอายหนีลงเวทีเกือบบ่ทัน ซัดกันแบบเมามันเลยหน้าเวทีมื้อวานนี้ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันอีกแล้ว เกี่ยวข้องกับเรื่องอาอายคอนเสิร์ตมื้อวานนี้ คิดว่ามันจะซื่นมื่น ลื่นไหลดีว่าซั่นเด้ แต่ว่าพวกเจ้าฮู้บ่ มันละเกิดปัญหานี้ขึ้นมาจนได้ ไผจะไปคิดไปฝัน ในช่วงที่ศิลปินคนอื่นขึ้นฮ้องเพลง ก็บ่เห็นสิเกิดปัญหา ก็บ่เห็นสิมีคนมาวุ่นมาวาย แต่ว่าหลังจากที่อาอายขึ้นไปฮ้องสองสามคำเท่านั้น ดันมาเกิดปัญหานี่ จักวัยรุ่นมาแต่ไส เป็นหยังคือมาเฮ็ดแบบนี้ต่อหน้าต่อตาอาอาย หลายคนก็เป็นห่วงเป็นใยเนาะ พ่อๆ แม่ๆ ก็ได้ ทักท้วงเข้ามาว่า อาอายเป็นจั่งใด อาอายปลอดภัยบ่ เกิดเรื่องปุ๊บ อาอายก็หยุดทันที แล้วก็มีคนพาอาอายลงจากเวทีไปทันทีทันใดเลย ไหวพริบดี คนดูแลอาอายก็ได้ เพิ่นชื่อหยังเนาะ ยูริบ่ ยูเลีย ยูเลีย น่าจะเป็นยูเลียที่เป็นคนดูแลอาอายอยู่หน้าเวทีมื้อวานนี่น่ะ อยู่รอดปลอดภัย คันผู้ใดกระโดดขึ้นมาเทิงเวทีแล้วมันถืกพู้นแหละ สันแข้งของยูเลีย โอ้ย ใหญ่ปานนั้น งับโลดแหละ คันผู้ใดสิขึ้นมาเฮ็ดให้บอสน้อยอาอายเนาะ จนว่าอาอายได้ลงไปปลอดภัยแล้ว เขาเจ้าเคลียร์พื้นที่ แบ่งกันผู้ละสี่ห้ากลุ่มได้แล่นใส่กันหน้าเวทีน่ะ แต่ว่ามีกลุ่มละบักดอก กลุ่มละคนดอก ที่ห้าวแฮงน่ะ ท่านผู้ชมเอ้ย เขาจ้างหมอลอกหมอลำมาให้พวกเจ้าสนุกสนานกัน กินแล้วดื่มแล้ว ก็สะพัดว่ามาเต้นแล้วบ่เต้นดีๆ อันซูนคิงกันหน่อยหนึ่งก็บ่ได้ สิมาห้าวใส่กันมองๆ แมงๆ จั่งว่าพวกเจ้าบ่ฮู้คิดเนาะ ท่านผู้ชม ยังโชคดีที่อาอายปลอดภัย คันว่าลูกหลงวือเข้าไปใส่อาอายแหมพวกเจ้า นักดนตรีสิพากันหอบกีตงกีตาร์ลงมาซัดซุมเจ้าอยู่ลุ่มไปได้ คันบ่ได้ไปเฮ็ดให้บอสน้อยอาอายเจ็บนะ ท่านผู้ชมเอ้ย พวกเจ้ายังโชคดีได้ที่ว่าบ่ไปแตะต้องบอสน้อยอาอาย คันแตะเนื้อต้องตัวเฮ็ดให้บอสน้อยอาอายมีเจ็บมีปวด ห่วย พวกเจ้าออกจากงานบ่ได้แล้ว อย่าสู่ไปล้อได้กับวงเสียงวิหคเด้อ ผู้ใดก็ได้ โอ้โต หลายคนเป็นห่วงเป็นใย อาอายไหวพริบดี เห็นเขาตุ๊บตับตุ๊บตับกันสองสามบาด เซาฮ้องเลย หนีลงเวทีแท้แม่เฮา สุดยอด นี่แหละ วงการหมอลำจะเจอแบบนี้ตลอดตลอด แล้วก็บ่คิดบ่ฝันว่ามันสิมาเจออยู่ต่อหน้าอาอายซั้นดอก ท่านผู้ชมเอ้ย อาอายก็บ่คิดบ่ฝัน ก่อนหน้านั้นก็มีศิลปินหลายคนมาฮ้องอยู่แล้ว มีศิลปินหลายคนฮ้องอยู่แล้ว แต่ว่าเป็นหยังพวกเจ้า บาดอาอายขึ้นมาแล้วว่ามาเป็นแนวนั้นซ้ำนะ กำลังฮ้องเพลงม่วนๆ ให้เต้นให้หยัง ดันมาเป็นแนวนี้ รายละเอียดจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้ซะก่อน ท่านผู้ชมเอ้ย ฮัลโหล ร้องเพลงไงให้คนตีกัน ฮ้องสองเพลงหนึ่งคนก็ตีกัน 2 นาทีก็มีแฮงเลยตีกัน ไม่เอานะครับ ขอให้เจ้าหน้าที่ช่วยบอกความปลอดภัยของศิลปินด้วยนะครับ ขอความปลอดภัยของศิลปินด้วยนะครับ เจ้าหน้าที่ มีโยนเบียร์ขึ้นมาบนเวทีอ่ะ รักษาความปลอดภัยของศิลปินด้วยนะครับ ถ้าไม่ดูแลศิลปินที่จะรายงานนายอำเภอนะครับ ดูแลศิลปินด้วยนะครับ ผู้ใดอยากบอกต่อขอเสียงหน่อยเร็ว ขอเสียงดังๆ งัวก็ตีกันใส่จังซี่ล่ะ ปกตินี่ล่ะ ดนตรีม่วนแฮงนักร้องร้องบ่ ยังดีที่บนเวทีก็มีผู้บริการแม็กอยู่ ก็มีหลายคนอยู่มาขึ้นคู่กับน้องอ๊ะอาย ซึ่งเป็นผู้ที่มาคอยเบิ่งดูแลลาดเลาปกป้อง เห็นท่าทีบ่ดีแล้วก็แม่นโบกมือให้อายหยุดแล้วก็ไปเลย พาอายลงไป ถ่ายคลิปเป็นหลักฐาน เห็นทุกเจ้าเห็นคลิปบ่หั่นน่ะ เนี่ย คลิปจากผู้บริการแม็ก โอ้ย ได้เรื่องเลย เฮาจึงได้เห็นทุกช็อตทุกวินาทีทุกการเคลื่อนไหวของอ๊ะอาย พ่อๆ แม่ๆ ก็เคลื่อนจุใจแหละ ไผอยากเบิ่งการเคลื่อนไหวของอ๊ะอาย ข้อยแนะนำอีกเพจหนึ่งเด้อ เพจของผู้บริการแม็ก ซึ่งลาวติดตามเกือบว่าทุกฝีก้าว พวกเจ้าจะได้เห็นอรรถรสของน้องอ๊ะอายเมิดแหละ บ่ว่าอ๊ะอายเฮ็ดหยังไปไสนี่ คือผู้บริการแม็กนี่สุดยอด ติดตามอย่างใกล้ชิด คอยปกป้องดูแลรักษาน้องอ๊ะอายตลอดเวลาเลย เนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นมื้อคืนนี่ ก็อย่าสู่หาเฮ็ด อย่าสู่หาทำ ผู้ที่เขาเจ้าจ้างมา จ้างด้วยความฮักความแพง จ้างด้วยความมักความสนุกสนาน แต่บัดจ้างมาแล้ว พวกเจ้าดันมาพากันเฮ็ดแบบนี้ ก็เฮ็ดให้เพิ่นเสียความรู้สึกนะ ผู้จ้างมาก็ล่ะ เสียความรู้สึก ยังดีแหม คือบางบ่อนบางที่เขาเจ้าบ่ให้พวกเจ้าใช้ค่าหมอลำ เขาเจ้าจ้างมาเป็นแสน ก็ให้พวกเจ้าเสียเป็นแสนนะ คันบ่ได้ก่อเรื่องแนวนี้นะ อันนี้ยังโชคดีที่บ่เห็นทางเจ้าภาพเขาเจ้าว่าจั่งใด ก็อย่าให้มีครั้งต่อไปก็แล้วกันเด้อ หมู่บ้านนี้ก็ได้ ยังโชคดีที่เข้าของบ่เสียหาย ยังโชคดีเขาเจ้าพากันห้ามกันหยุด กันดึงคงดึงแขนกันออกมาทัน คันบ่ซั้นละแม่น ว้าย มุ่นอุ้ยปุ้ย คันว่าห้ามบ่ทันก็ได้ แต่ละคนก็น้ำตาเทวดาเข้าปากละเด้ น้ำอมฤตเข้าปากละ ผู้ใดก็จากบ่เก่งก็ว่าตนเองเก่งเด้ จากบ่ห้าวก็ว่าตนเองห้าว ย้าวใส่ย้าวใส่ อยากถืกสันแข้งอีกฟากหนึ่งอะนะ โธ่ ละเฮาก็พากันเฮ็ดไปเนาะ เอ้า อันนี้ก็ด้วยความเป็นห่วงเป็นใย จึงนำเสนอมาให้ FC แฟนคลับได้ฮับได้ฮู้ อ๊ะอายมื้อคืนนี้ปลอดภัยดี มีคนมาคุ้มกัน ลงเวทีไปก่อน ลงเวทีไปเรียบร้อยแล้ว จึงประกาศกันขึ้นมาอีกครั้งหนึ่ง ผู้ใดบอสนุเฮ็ดก็ได้ ปานว่าเริ่มนับหนึ่งใหม่ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้เด้อทุกคนเอ้ย เนาะ ขอคนละหนึ่งไลค์หนึ่งแชร์ ที่สำคัญก็ฝากกดติดตามเอาไว้แน่ บ่ต้องกดข้ามโฆษณา ผู้ใดเป็นห่วงเป็นใยอยากส่งกำลังแฮงใจไปให้อ๊ะอาย ก็สามารถส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้บ่เว้าหลายยายห่าง ขออำลาพาจากทุกคนไปเพียงส่ำนี้ก่อน ทุกคนเอ้ย สบายดี